요즘 재건축조합 관계자들을 만나면 자주 듣는 이야기가 있습니다. 바로 대지 지분이 이상하게 되어 있다, 또는 등기를 들여다보니 전혀 모르는 이름이 소유자로 남아있다. 같은 평형인데 왜 누구는 대지 지분이 더 많냐, 이런 질문입니다. 실제로 압구정, 잠실, 신반포, 목동 등 이름만 들어도 잘 알만한 주요 재건축 단지에서 대지 지분 문제에 관한 문의가 부쩍 늘었습니다. 심지어 조합 설립 이후에 수년이 지난 시점에서야 이 문제가 수면 위로 드러나는 경우도 있습니다. 겉으로는 조용하지만 속으로는 언제든 폭발할 수 있는 지뢰 같은 이 문제. 오늘 제가 말씀드릴 주제는 바로 대지 지분 정리 문제입니다.